ކޮންމެ އަހަރެއްގެ މާޗް މަހުގެ 22 ވަނަ ދުވަހު ފާހަގަކުރާ ދުނިޔޭގެ ފެނުގެ ދުވަސް މިއަހަރު ފާހަގަކުރުމުގެ މުނާސަބަތުގަ އަލިފް ދާލް އިން ނެރުނު ބަޔާންގަ ސެކްރެޓަރީ ޖެނެރަލް ބަން ކީ މޫން ވިދާޅުވީ، ފެނަކީ ދުނިޔޭގެ ގައުމުތަކަށް ދެމެހެއްޓެނިވި ތަރައްގީ ގެނައުމުގެ މުހިއްމު އަސާސެއް ކަމަށް. މިއަހަރުގެ ފެނުގެ ދުވަސް ފާހަގަކުރުމަށް ކަނޑައެޅި ޝިޢާރު ކަމަށްވާ ފެނާ ހަކަތައިގެ މައްޗަށް އަލިއަޅުއްވާލައްވަމުން ބަން ކީ މޫން ވިދާޅުވީ، ފެނާ ހަކަތަޔަކީ ދުނިޔެއިން ފަގީރުކަން ނައްތާލުމަށްޓަކާ ވަރަށް މުހިއްމު ދެ ވަސީލަތް ކަމަށް. އަދި ހަރުދަނާ ޖަމާއަތްތައް އުފެއްދުމާ އެންމެނަށް ރަނގަޅު ދިރިއުޅުމެއް ހޯދާދިނުމުގަ ފެނާ ހަކަތަ ގުޅިގެން އެތައް ދައުރެއް އަދާކުރާކަން ބަން ކީ މޫން ފާހަގަކުރެއްވި. ބަން ކީ މޫން އިތުރަށް ވިދާޅުވީ، ދެމެހެއްޓެނިވި ނޫން ގޮތެއްގަ ހަކަތައިގެ ބޭނުން ހިފުމުގެ ސަބަބުން މޫސުމަށް ބަދަލު އަންނަމުން ދާ ކަމަށާ، މިގޮތަށް ކަންކުރަމުން ދާނަމަ، ދުނިޔޭގެ ގިނަ ސަރަހައްދުތަކަށް ޖެހިފައިވާ ފެނާ ކާބޯތަކެތީގެ ދަތިކަން އިތުރުވެގެން ދާނެ ކަމަށް. އެމަނިކުފާނު ވިދާޅުވީ، މޫސުމަށް އަންނަ ބަދަލުތަކުގެ ސަބަބުން ދުނިޔެ ހޫނުވަމުން ދާނަމަ، ދުނިޔޭގެ އެންމެނަށް ފެނާ ހަކަތަ ފޯރުވާ ދިނުމަށްޓަކާ ކުރަމުންދާ މަސައްކަތަށް ހުރަސްއެޅިގެން ދާނެ ކަމަށް. އަދި ތިމާވެއްޓާ ގުޅޭ ސިޔާސަތުތަކާ ސްޓްރެޓެޖީތައް ބައްޓަން ކުރުމުގަ ފެނާ ހަކަތަޔާ ގުޅިފައިވާ މިންވަރު ވަޒަން ކުރަން ޖެހޭ ކަމަށްވެސް އެމަނިކުފާނު ވިދާޅުވި. ބަން ކީ މޫން ވިދާޅުވީ، ފެނާ ކަރަންޓު ޖެނެރޭޓްކޮށް ޑިސްޓްރިބިއުޓް ކުރަން ޖެހޭނީ އެންމެ އެކަށޭނަ ހަމަހަމަ ގޮތެއްގަ ކަމަށް. އެހެންކަމުން ފެނާ ހަކަތަޔަކީ ދެމެހެއްޓެނިވި ގޮތުގަ އެންމެހާ ފަރާތްތަކަށް ފޯރުވާދެވޭ ވަސީލަތްތަކަށް ހެދޭނެ ފަދަ ގޮތަކަށް ސިޔާސަތުތައް ބައްޓަން ކުރުމަށް ސެކްރެޓަރީ ޖެނެރަލް ވަނީ ދުނިޔޭގެ ގައުމުތަކަށް ގޮވާލައްވާފަ. ދުނިޔޭގެ ފެނުގެ ދުވަސް ފާހަގަކުރުމަށް އަލިފް ދާލް އިން ނިންމާފަވަނީ 1992 ވަނަ އަހަރު ބްރެޒިލްގަ ބޭއްވި އެ ޖަމިއްޔާގެ އާއްމު މަޖިލީހުގަ. ފެނުގެ ދުވަސް ފާހަގަކުރުމުގެ އަމާޒަކީ ސާފު ފެނުގެ މުހިއްމުކަމާ، ސާފު ފެން ފޯރުވާދޭ ވަސީލަތްތައް ދެމެހެއްޓެނިވި ގޮތުގަ ބަލަހައްޓާ މެނޭޖް ކުރުމަށް ދުނިޔޭގެ ގައުމުތަކަށް ބާރުއެޅުން.